హాయ్ ఫ్రెండ్స్, నేను సుమా అండ్ వెల్కమ్ బ్యాక్ టు శ్రీలక్ష్మిస్ గార్డెన్. ఏం చేస్తున్నారు? లాక్డౌన్లో చాలా చాలా బోరింగ్, అడగక్కర్లేదు కూడా. సీరియల్స్ చూద్దామంటే వచ్చే సీరియల్సే వస్తున్నాయి టీవీల్లో. పోనీ సినిమాలు అంటే చూసిన సినిమాలే, కొత్త మూవీస్ ఏమీ రిలీజ్ లేవు, ఏమీ లేవు. బయటికి వెళ్ళే పొజిషన్ లేదు. కాసేపు బయటకు వచ్చి కూర్చుందామన్నా కూడా అక్కడ ఇప్పుడు ఇలాంటి పరిస్థితుల్లో సిటీల్లో ఏమీ ఉండవు. అంటే ఉన్నా కూడా డిఫరెంట్ థింగ్ అనమాట, బయటికి రావద్దనడం ఇదంతా. సో ఈ టైంలో నేను మీ అందరి కోసం కష్టపడి ఒక మంచి రికార్డింగ్ ఏంటంటే ఇది నేను ఎప్పటి నుంచో ట్రై చేస్తున్న వీడియో రికార్డింగ్. ఇది మా ఇంటి దగ్గర ప్యారెట్స్ ఉంటాయి అన్నమాట. టెర్రస్ మీద ఒక చోట ఒక చిన్న హోల్ ఉంటే ఆ హోల్లో ఉంటాయి అన్నమాట. ఇవి ఎప్పటి నుంచో ఉంటున్నాయి. అసలు నేను 10 years నుంచి ప్రయత్నిస్తున్నాను వాటిని రికార్డ్ చేయడానికి. అసలు ఇప్పటి వరకు నాకు సాధ్యం కాలేదు తీయడం. ఇప్పుడు కూడా అవి గూడులో ఉన్నప్పుడు తీయలేకపోయాను. ఎప్పుడైనా వీలుంటే చేస్తాను. ఇప్పుడైతే ఆ పక్కనే ఉన్నటువంటి టెర్రస్ మీద కూర్చుని రోజు చేస్తుంది. ఇది ఇంచుమించు 3-4 months నుంచి దీనికి ఇదే పని. రోజు ఆ నాచు మొక్కను తింటుంది. ఇది క్రాటన్ పువ్వులు అనమాట. ఏంటంటే మాస్ రోసెస్కి చెందిన ప్లాంట్. వాటిని తింటుంది అనమాట. డైలీ వస్తే తింటుంది, కానీ నేను రికార్డ్ చేసే ఛాన్స్ నాకు అది ఇవ్వదు. అక్కడ దగ్గరికి వెళ్ళేసరికి నన్ను చూసి వెళ్ళిపోద్ది అనమాట. సో ఇప్పుడు ఇది ఏం చేస్తుందంటే, ఇంకా ఈ అమ్మాయి కూడా నేచర్ లవరేలే, పర్వాలేదు అనుకుందో ఏమో, ఇంకా నన్ను చూసి కూడా వెళ్ళలేదు, భయపడలేదు, అక్కడే ఉంది, చక్కగా తింటోంది. సో ఈరోజు నాకు ఆ రికార్డింగ్ తీయడం వీలైందనమాట. సో ఐఎమ్ సో గ్లాడ్ అనమాట. అందరికీ కూడా చూపించగలుగుతున్నాను. సో హ్యాపీ ఈరోజు. సో మీరు కూడా ఈ క్లిప్పింగ్ చూసి ఎంజాయ్ చేయండి. ఇది ఇక్కడ నుంచి ఇంకా 2.5 minutes 3 minutes ఉంటుంది. చక్కగా చాలా బాగా తింటుంది. సో హ్యాపీ అనమాట. చక్కగా ఒక క్లిప్పింగ్ అయితే నేను మీకు చూపించగలిగినందుకు. అండ్ దీని తర్వాత నాకు అప్పుడప్పుడు పక్షులు దొరుకుతాయి మాకు, అంటే అద్దాల దగ్గరకు వచ్చి పడిపోతున్నప్పుడు వాటిని సేవ్ చేసి కాస్త వాటికి రిలాక్స్ అయ్యాక అవి మళ్ళీ ఎగరగలిగినప్పుడు వదిలేసి, అలా చాలా పక్షులు నాకు ఇప్పటి వరకు పట్టుకున్నాను, దొరికాయి అనమాట. అద్దాలు కొట్టుకున్నప్పుడు సేవ్ చేశాను. అవన్నీ కూడా ఈరోజు వీడియోలో కాస్త రిలాక్సింగ్గా మీరు చూస్తారని యాడ్ చేస్తున్నా. మొత్తం వీడియో చివరి వరకు చూడండి, ఎక్కడ ఒక్క సెకండ్ కూడా మిస్ అవ్వద్దు. ఏ ఒక్క సెకండ్ మిస్ అయినా మీరు చాలా కోల్పోతారు. నేచర్ లవర్స్, డోంట్ మిస్ దిస్ వీడియో. అండ్ చూసారా అసలు అది ఎంత క్యూట్గా తింటుందో. డైలీ వస్తుంది ఇక్కడ తింటుంది. అండ్ మా ఇంటి ముందు మామిడి చెట్టు మీద దొండ పాద ఒకటి లెగిసి అది తిండోరా బాగా పెరిగిందనమాట. దాంట్లో కూడా మేము అసలు కొయ్యము, ఇవే పండ్లు తింటుంది అనమాట. సో నేను ఇవి తినడం చూసి అస్సలు కొయ్యాలి అని, అవే తింటాయి, పండ్లు అవుతాయి తింటాయి, పండ్లు అవుతాయి తింటాయి, వీటికి ఇదే పని అనమాట. మ్యాంగోస్ కూడా పండుతాయి అనే స్టేజ్లో ఇవి కొట్టేస్తాయి, తిని కింద పడేస్తూ ఉంటాయి అన్నమాట, కొంచెం కొంచెం చేసి. అండ్ చాలా హ్యాపీ అనమాట మాకు ఈ పక్షులు ఉండడం. ఇవన్నీ ముఖ్యంగా ప్యారెట్స్ చాలా రేర్ కదా ఇళ్ళ దగ్గర ఉండడం. అసలు ఉండవు, ఎక్కడ ఇప్పటివరకు చూడలేదు. ఇవి ఎక్కడో చెట్ల మీద ఉంటాయి అన్నమాట. మనుషులు ఉండే ప్లేసెస్లో చాలా రేర్గా ఉంటాయి. పీజియన్స్ అయితే కామన్, కానీ ఇవి ఉండడం చాలా రేర్ అనమాట. ఇవి మా దగ్గర ఉండడం మేము చాలా హ్యాపీగా ఫీల్ అవుతాం. మేమేమి వాటిని బంధించలేదు కాబట్టి వాటంతటా అవే వచ్చాయి, అవే ఉంటున్నాయి కాబట్టి. సో మేము చేసిన మిస్టేక్ ఏం కాదది. వాటిని మేము అలాగ ఏమి డిస్టర్బ్ చేయకుండా అలానే ఉండనిస్తున్నాం. 10 సంవత్సరాల నుంచి ఉంటున్నాయి అవి. సో గ్లాడ్ అనమాట మేము. ఇది ఈరోజు ఒకటే ఉంది, ఇంకా క్లిప్పింగ్లు ఎక్కడ 2-3 ఉంటాయి, అవి కూడా యాడ్ చేస్తాను. క్లిప్పింగ్ ఎక్కడుందో చూసి. ఇదైతే ప్రస్తుతానికి ఒకటే తింటుంది, ఇంకొకటి అయితే రాలేదు. అండ్ ఇంకొక విషయం ఏంటంటే, ప్యారెట్స్ వెనక్కి తిరగకుండా బ్యాక్ సైడ్ ఉన్నవి కూడా చూడగలవంట. అందుకే మనం రికార్డింగ్ చేయడానికి కూడా చాలా కష్టం, వేరే పక్షులను తీసిన. ఇవి వెనకమాల ఉన్నవి కూడా చూసేస్తాయంట. వీటి వెనకమాల ఉన్నటువంటి పర్సన్ కానీ ఎవరినైనా సరే వెనక్కి తిరగకుండానే చూడగలవంట. వాటికి ఉన్నటువంటి ఒక మెకానిజం అనమాట. అది ఒక ఐకి సంబంధించిన బెస్ట్ మెకానిజం వాటికి, వాటి యొక్క వరం కూడా. సో ఇదన్నమాట ఈరోజు క్లిప్పింగ్. ఇక్కడి నుంచి ఇంకా కంటిన్యూ అవుతూ ఉంటే ఇక్కడి నుంచి మ్యూజిక్ యాడ్ చేసేస్తాను, చూడండి.
ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్ వీడియోస్ నాది.